ओके मन VCNM बैक में फिफ्थ यूनिट न्यूमेरिकल मेथड्स फॉर अलजेब्रिक एंड ऑर्डिनरी डिफरेंशियल इक्वेशन फर्स्ट लेक्चर दिस इज फर्स्ट वन न्यूमेरिकल मेथड्स फॉर अलजेब्रिक एंड ऑर्डिनरी डिफरेंशियल इक्वेशन इन टू टॉपिक्स अलजेब्रिक इक्वेशन्स एंड ऑर्डिनरी डिफरेंशियल इक्वेशन रेंडु न्यूमेरिकल मेथड्स अप्लाई चेस्तां फर्स्ट टॉपिक एंटंटे न्यूमेरिकल सॉल्यूशंस टू अलजेब्रिक इक्वेशन्स अलजेब्रिक इक्वेशन्स की न्यूमेरिकल मेथड्स मैं ये विधायक अप्लाई चेयाली इंदो मेन टॉपिक्स सॉल्यूशन ऑफ पॉलिनोमियल एंड ट्रांसेंडेंटल इक्वेशन्स सॉल्यूशन ऑफ पॉलिनोमियल अंटे पॉलिनोमियल की ट्रांसेंडेंटल इक्वेशन्स का मैं सॉल्यूशन कैलकुलेट चेयाली थ्री मेथड्स मैं सिलेबस में इंका मेथड्स उन्नाई बट थ्री मेथड्स मैं सिलेबस में उन्नाई बाइसेक्शन मेथड रेंडु न्यूटन राफ्सन मेथड मूडु रिक्लाफाल्सन मेथड ఇందులో రెండు మెథడ్ నుంచి క్వశ్చన్ గ్యాలరీ అయితే బైసెక్షన్ మెథడ్ కానీ న్యూటన్ రాఫ్సన్ మెథడ్ కానీ రెగ్యులర్ ఫంక్షన్ ఒక మెథడ్ మిస్ అవుతుంది ఇందులో వీటిలో రెండు మెథడ్ నుంచి ఒక ఇందులోంచి ఒక క్వశ్చన్ ఇందులోంచి ఒక క్వశ్చన్ లేకపోతే ఇందులోంచి కానీ ఇందులోంచి మొత్తం మీద రెండు క్వశ్చన్లు వస్తాయి టూ క్వశ్చన్స్ వస్తాయి ఈ టాపిక్ నుంచి అంటే రెండు మెథడ్లు గ్యారంటీ వస్తాయి ఒక మెథడ్ మిస్ అవుతుంది ఏదైనా సో ఫస్ట్ వాట్ ఈస్ ద పాలినామియల్ వాట్ ఈస్ ద ట్రాన్సెండెంటల్ ఈక్వేషన్ వాట్ ఈస్ ఆల్జీబ్రిక్ ఈక్వేషన్ సో ఫస్ట్ ఆల్జీబ్రిక్ అండ్ ట్రాన్సెండెంటల్ ఈక్వేషన్స్ అంటే ఏంటో ఒకసారి చూస్తున్నాం మనం సాధారణంగా జనరల్ గా a నాట్ x పవర్ n ప్లస్ a1 ఇంట x పవర్ n మైనస్ 1 ప్లస్ a2 ఇంట x పవర్ n మైనస్ 2 ప్లస్ సో ఆన్ an ఇస్ ఎ పాలినోమియల్ యాక్చువల్ అక్కడ దీని పాలినోమియల్ దిస్ ఇస్ కాల్డ్ పాలినోమియల్ ఏంటి a నాట్ x పవర్ n ప్లస్ a1 x పవర్ n మైనస్ 1 ప్లస్ a2 x పవర్ n మైనస్ 2 ప్లస్ an a a3 x పవర్ n మైనస్ 3 ప్లస్ సో ఆన్ an అప్ టు హియర్ దిస్ ఇస్ కాల్డ్ పాలినోమియల్ ఇఫ్ ఇట్ ఇస్ ఈక్వల్ టు 0 then it is called a algebraic equation that is called an equation and that is called an algebraic equation this is called an algebraic equation for example x power 4 minus 4x square plus 5 is equal to 0 yeah, algebraic equation for example if it is not equal to 0 this is called polynomial if it is equal to 0 this is called an algebraic equation and another example 4x square minus 5x plus 7 is an algebraic equation and 2x cube minus 5x square plus 7x plus 5 these are algebraic equations next what is transcendental equation an equation which contains polynomials an equation which contains polynomials and trigonometric functions and logarithmic functions and exponential functions an equation which contains and all are not contains only either any both are two either polynomial trigonometric either trigonometric or exponential either logarithmic or exponential or logarithmic or trigonometric any combination of two functions and an equation which contains polynomials trigonometric and logarithmic and exponentials is called a transcendental equation for example tan x minus e power x is equal to 0 this is transcendental equation sin x minus x e power 2x is equal to 0 this is transcendental equation x e power x is equal to cos x this is also transcendental equation these type of equations are called transcendental equations these type of equations are algebraic equations meer intermediate la already ee algebraic equations ni ye vidhanga solve cheyalo telusu meek telisinaatondi methods konni methods unnai vaatini solution calculate cheyali transcendental equations calculate cheyadam idanni ee vidhamaina rendu methods lev there is no methods so algebraic equation methods meer already nerchukunnaru vaatini solve cheyadam బట్ న్యూమరికల్ మెథడ్స్ యూజ్ చేసి దీస్ ఆర్ నాట్ ఇక్కడ అన్ని ఈక్వేషన్స్ ఒక ఈక్వేషన్ సాల్వ్ చేయడం టూ మెథడ్స్ ఉంటాయి ఒకటి డైరెక్ట్ మెథడ్ ఒకటి న్యూమరికల్ మెథడ్ డైరెక్ట్ మెథడ్లో దీన్ని మీ ఆర్ రూట్స్ క్యాల్కులేట్ చేయడం వచ్చు ఇప్పుడు న్యూమరికల్ మెథడ్లో మనం రూట్స్ ఏమైనా క్యాల్కులేట్ చేయాలంటే నేర్చుకోండి ఓకే రూట్ ఆఫ్ అన్ ఈక్వేషన్ A number alpha is called root of an equation f of x is equal to 0. If f of alpha is equal to 0, we say that alpha is 0, f of x is equal to 0. And f of x is either equation or the algebraic equation or transitive equation. If f of alpha is equal to 0, then alpha is the root. Then alpha is the root. So the roots of the equation f of x is equal to 0 can be obtained by the following two methods. One direct method and another one. ఇటరేటివ్ మెథడ్స్ డైరెక్ట్ మెథడ్లో మనం రూట్స్ క్యాల్కులేట్ చేయడం ఏ విధంగా క్యాల్కులేట్ చేయాలని ఆల్రెడీ మీరు ఇంటర్మీడియట్లో నేర్చుకున్నారు
సో మెనీ మెథడ్స్ లో నేర్చుకున్నప్పుడు డైరెక్ట్ మెథడ్ లో మనం రూట్స్ ఏవైనా క్యాప్చర్ చేయాలనేది మనం ఇక్కడ నేర్చుకునేది ఏంటంటే ఇటరేటివ్ మెథడ్స్. ఆ ఇటరేటివ్ మెథడ్ లో మనం డిస్కస్ చేసేవి ఈ త్రీ మెథడ్స్, ఒకటి బైసెక్షన్ మెథడ్, అండ్ రిక్లఫాల్సి మెథడ్, అండ్ న్యూటన్ రాప్షన్ మెథడ్. ఈ త్రీ మెథడ్స్ గురించి మనం ఇక్కడ డిస్కస్ చేస్తాం. ఓకే, నెక్స్ట్ బైసెక్షన్ మెథడ్. బైసెక్షన్ మెథడ్, దిస్ ఆల్సో మోస్ట్ ఇంపార్టెంట్ మెథడ్. దిస్ ఇస్ ఆల్సో కాల్డ్ బొల్జన మెథడ్ ఆఫ్ ఇంటర్వెల్ మెథడ్. దిస్ ఆల్సో కాల్డ్ బొల్జన మెథడ్ అండ్ ఆఫ్ ఇంటర్వెల్ మెథడ్. సపోజ్ వీ నో ఎన్ ఈక్వేషన్ ఆఫ్ ది ఫార్మ్ ఎఫ్ ఆఫ్ ఎక్స్ ఇస్ ఈక్వల్ టు 0 హ్యాస్ ఎగ్జాక్ట్లీ వన్ రియల్ రూట్ బిట్వీన్ టూ రియల్ నెంబర్స్ ఏ అండ్ బి. ఫర్ ఎగ్జాంపుల్ ఏ, దిస్ ఇస్ ఎ పాయింట్ ఏ, దిస్ ఇస్ ఎ రియల్ నెంబర్, which is a real number b, this is b and this is a, the root lies between a and b, the root lies between a and b, has exactly one real root between two real numbers a and b. The number is chosen, ee numbers manu ela choose chestunta ante manaku real numbers chaala numbers unna kada ee two numbers choose chestunnam ledhu oka rule unda condition undi. The number is chosen such that f of a and f of b will have opposite signs. And for example, you have to find f of a. You have to find f of a and f of b. F of a and f of b will have opposite signs. For example, if f of a is positive and f of b is negative, f of b is negative. If f of a is negative and f of b is positive. ఇప్పుడు ఎఫ్ ఆఫ్ ఏ ఎఫ్ ఆఫ్ బి విల్ హావ్ ఆపోజిట్ సైన్స్ అయితేనే ద రూట్ లైస్ బిట్వీన్ ఏ అండ్ బి, ద రూట్ లైస్ బిట్వీన్ ఏ అండ్ బి. మనకి ఈ కండిషన్ జరగాలి కంపల్సరీ. ఎఫ్ ఆఫ్ ఏ ఎఫ్ ఆఫ్ బి, ఒకవేళ ఎఫ్ ఆఫ్ ఏ నెగిటివ్ అయితే ఎఫ్ ఆఫ్ బి పాజిటివ్ అవ్వాలి, ఎఫ్ ఆఫ్ బి నెగిటివ్ అయితే ఎఫ్ ఆఫ్ ఏ పాజిటివ్ అవ్వాలి, బోత్ ఆపోజిట్ సైన్స్ అయి ఉండాలి. అదే చెప్తాను, ద నెంబర్ ఈస్ చూజన్ సచ్ దట్ ఎఫ్ ఆఫ్ ఏ అండ్ ఎఫ్ ఆఫ్ బి విల్ హావ్ ఆపోజిట్ సైన్. Let us bisect the interval. Of the interval bisect chestamu, this is the interval, interval and let us bisect the interval to equal parts nu separate chestam. Let us bisect the interval ab into half intervals and find the midpoint. Let x1 is equal to a plus b by 2. This is x1, this midpoint is x1. Okay, clear? టూ ఈక్వల్ పార్ట్స్ అనేది మనం సపరేట్ చేస్తాం. సపరేట్ చేసిన తర్వాత వాట్ ఈస్ ఎక్స్ వన్ యాక్చువల్లీ, ఎక్స్ వన్ మీన్స్ ఏ ప్లస్ బి బై టూ, ఎక్స్ వన్ మీన్స్ ఏ ప్లస్ బి బై టూ. ఇఫ్ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఈజ్ ఈక్వల్ టు జీరో, ఒకవేళ ఎఫ్ ఆఫ్ ఎక్స్ వన్ అనేది జీరో అయిపోయింది అనుకోండి, ఇఫ్ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఈజ్ ఈక్వల్ టు జీరో, దెన్ ఎక్స్ వన్ ఈజ్ రియల్ రూట్ ఆఫ్ ది ఈక్వేషన్, మన ఈక్వేషన్ రూట్ అవుతుంది. ఇఫ్ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఈజ్ ఈక్వల్ టు జీరో, దెన్ ద రూట్ ఆఫ్ ది ఈక్వేషన్ గివెన్ ఈక్వేషన్. అదర్వైజ్ ఒకవేళ జీరో కాకపోతే, ఇఫ్ ఇట్ ఈస్ నాట్ జీరో అంటే ఇద్దరు పాజిటివ్ అవుతుంది, నెగిటివ్ వాల్యూ వస్తుంది. దానికి ఒక వాల్యూ వస్తుంది కదా, ఆ వాల్యూ నెగిటివ్ అవ్వచ్చు పాజిటివ్ అవ్వచ్చు. ఫర్ ఎగ్జాంపుల్ దిస్ వాల్యూ, ఇఫ్ ఇట్ ఇఫ్ ఇట్ వాల్యూ పాజిటివ్, ఒకవేళ వాల్యూ పాజిటివ్ అని చెప్పేసి అనుకోండి, ఒకవేళ ఇప్పుడు ఎఫ్ ఆఫ్ ఎక్స్ వన్ కనుక పాజిటివ్ అయితే దెన్ ద రూట్ లైస్ బిట్వీన్ ఎక్స్ వన్ అండ్ బి, అప్పుడు ఏం ప్రకారం పోతుంది, ద రూట్ లైస్ బిట్వీన్ ఎక్స్ వన్ అండ్ బి. If x1 is negative, if x1 is negative, if x1 is positive and f of b is negative, if f of x1 is positive and f of b is negative, then the root lies between f of b and f of a. If f of a is negative, f of x1 is positive, then the root lies between f of a and x1. If x1 is negative, ఫోర్ కేసెస్ వస్తాయి కదా, ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఈజ్ నెగిటివ్, ఎఫ్ ఆఫ్ ఏ ఈజ్ పాజిటివ్, దర్ రూట్ లైస్ బిట్వీన్ ఏ అండ్ బి. ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఈజ్ నెగిటివ్, ఎఫ్ ఆఫ్ బి ఈజ్ పాజిటివ్, దర్ రూట్ లైస్ బిట్వీన్ ఎక్స్ వన్ అండ్ బి. ఫర్ ఎగ్జాంపుల్ ఇదే కండిషన్ జరుగుతుంది అండి, మన ఎక్స్ వన్ అనేటువంటి ఎఫ్ ఆఫ్ ఎక్స్ వన్ పాజిటివ్, ఎఫ్ ఆఫ్ బి నెగిటివ్, దెన్ ద రూట్ లైస్ బిట్వీన్ ఎక్స్ వన్ అండ్ బి, అంటే హాఫ్ ఇంటర్వెల్ ఇక్కడ వస్తుంది మళ్ళీ. నెక్స్ట్ దిస్ ఎక్స్ నెక్స్ట్ యూ కెన్ ఫైన్ అండ్ ఎక్స్ ఎలా వస్తుంది మనకి, ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ వన్ ప్లస్ బి బై టూ, ఎక్స్ ఈజ్ ఎక్స్ వన్ ప్లస్ బి బై టూ.
If f of x is equal to 0, if f of x is equal to 0, then the root lies between, so then x2 is the root of the equation. If f of x naught is equal to 0, then the root lies between either x1 and x2 or x2 or b. And for example, ఇప్పుడు f of x2 ఉందనుకోండి, మనకి ఇది 0 అవ్వాల, f of x2 0 అవ్వలేదు. ఇప్పుడు x కి ఇక్కడ f of x2 క్యాల్కులేట్ చేస్తే ఒకవేళ ఇది పాజిటివ్ అయ్యి, f of b నెగిటివ్ అయితే ద రూట్ లైస్ బిట్వీన్ b అండ్ x2. ఒకవేళ ఇది పాజిటివ్ అయ్యి, x1 f of x1 నెగిటివ్ ద రూట్ లైస్ బిట్వీన్ x1 అండ్ x2. ఏదో కండిషన్ జరుగుతుంది. ఇన్ కేస్ ఒకవేళ ఇది నెగిటివ్ అయితే, f of x2 నెగిటివ్ అయ్యి, f of b పాజిటివ్ అయితే ద రూట్ లైస్ బిట్వీన్ x2 అండ్ f of b. x2 నెగిటివ్ అయ్యి, f of x1 పాజిటివ్ అయితే ద రూట్ లైస్ బిట్వీన్ x1 అండ్ x2. ఈ ప్రొసీజర్ అలా చేసుకుంటే అంత, రిపీటింగ్ ద ప్రొసీజర్, ప్రాసెస్ ఆఫ్ బైసెక్షన్, వీ అప్లైన్ ఎ సక్సెసివ్ బై సబ్ ఇంటర్వల్స్ విచ్ ఆర్ స్మాలర్. అలా మనం చేసుకుంటే, సబ్ ఇంటర్వల్ చేసుకుంటూ వెళ్తే, తర్వాత సబ్ ఇంటర్వల్ ఇది, ఆ తర్వాత సబ్ ఇంటర్వల్ ఇది, ఆ తర్వాత సబ్ ఇంటర్వల్ ఇది, అలా చేసుకుంటూ వెళ్తే ఏ స్మాల్ సబ్ ఇంటర్వల్ అని వస్తుంది మనకి. అంటే ఎంతవరకు చేయాలంటే, ఎఫ్ ఆఫ్ ఎక్స్ వన్ ఇస్ ఈక్వల్ టు 0, అప్రాక్సిమేట్లీ 0, అంటే విల్ గెట్ ఎక్స్ వన్ ఎక్స్ అండ్ వాల్యూ, until we get x and value, if f of x and is approximately 0, f of x and value 0 ఇచ్చే వరకు మనం ఇదే ప్రొసీజర్ చేసుకుంటా వెళ్తాం. ఓకే, అవడానికి ప్రొసీజర్ వెరీ లెంగ్దీ ప్రొసీజర్, బట్ వెరీ ఈజీ ప్రొసీజర్ బైసెక్షన్ మెథడ్. ప్రాబ్లంలో ఒకసారి చెప్తాను, క్లారిటీగా ఉంటుంది ప్రాబ్లంలో. నెక్స్ట్ ఏంటంటే, ఈ ప్రాబ్లమ్స్ మొత్తం యూనిట్ అంతా చేయాలంటే క్యాష్, సైంటిఫిక్ క్యాష్ అందరి దగ్గర ఉండాలి. కంపల్సరీగా సైంటిఫిక్ క్యాష్ దగ్గర పెట్టుకునే మీరు ప్రాబ్లమ్ వీడియో చూడండి ఒకసారి, నేను చెప్తాను ఒకసారి.